일단은 좋아서 그런 것도 있는 것 같고 또 미안해서 그런 것도 있는 것 같고 금메달이라는 걸 따서 네 그런 것 같습니다. 이제 다른 이제 일본 자국에서 이제 일본을 이긴 것 때문에 더 큰 힘이 된 것도 있고 더 저희가 더 행복한 것 같아요. 여기 일본 홈에서 저희가 한일전을 이기고 그래서 정말 특별한 것 같고 또 올림픽이란 이런 큰 무대에서 한일전 이기고 8강을 확정 지을 수 있어서 더더욱 기쁜 것 같습니다. 끝까지 포기 안 하려고 선수들이 다 계속 왁자같이 했던 것 같아요. 다들 간절한 마음이 있었고 또 코트 안에서 하나 됐기 때문에 뒤집어서 이길 수 있었던 것 같아요. 그러니까 모든 선수가 정말 간절함이 있었던 것 같아요. 그만큼 저희는 절실하고 정말 간절했던 것 같습니다. 저한테 공이 올라올 때는 저는 무조건 득점 낸다는 생각을 가지고 있었던 것 같아요. 너무 기쁜 것 같아요. 이제는 파리 올림픽에서는 강력한 우승 후보가 될 것 같습니다. 잊지 못할 그런 순간이 될 것 같습니다. 그냥 다 행복했던 것 같아요. 조금 더 쏟아보려고 노력했던 것 같아요. 것 같다는 추측을 나타내는 말입니다. 선수 여러분. 확신하며 말해도 됩니다. 이소영 선수, 행복한 것 같지 않습니다. 이소영 선수는 행복합니다. 덕분에 우리 국민도 행복합니다. 악착같이 했던 것 같지 않습니다. 이소영 선수는 악착같이 하셨습니다. 고맙습니다. 박정화 선수, 간절한 마음과 코트 안에서 하나 돼서 이길 수 있었던 것 같지 않습니다. 간절한 마음과 코트 안에서 하나 돼서 이길 수 있었습니다. 고맙습니다. 특별한 것 같지 않습니다. 특별합니다. 더더욱 기쁜 것 같지 않습니다. 더더욱 기쁩니다. 여서정 선수, 기쁜 것 같지 않습니다. 기쁩니다. 기뻐도 됩니다. 덕분에 우리 국민도 기쁩니다. 우상혁 선수, 파리올림픽에서는 강력한 우승후보가 될 것 같지 않습니다. 파리올림픽에서는 강력한 우승후보가 됩니다. 파리올림픽의 강력한 우승후보입니다. 김연경 선수, 잊지 못할 순간이 될 것 같지 않습니다. 잊지 못할 순간입니다. 우리에게 잊지 못할 순간을 선사해 주셨습니다. 고맙습니다. 그냥 다 행복했던 것 같지 않습니다. 그냥 다 행복합니다. 우리 국민을 행복하게 해주셨습니다. 고맙습니다. 쏟아부으려고 노력했던 것 같지 않습니다. 쏟아부으려고 노력했습니다. 쏟아부었습니다. 그래서 우리는 감동했습니다. 고맙습니다.